Good morning. Jimmy Riddle, man of mystery here. Are you ready for this morning's noisy riddle? Which letter is hard of hearing? P producer da. ปริศนาวันนี้ถามว่าตัวอักษรใดในภาษาอังกฤษที่ยากจะได้ยินเสียง I'm just gonna go and grab an apple. I'll be back later with the answer. สวัสดีครับสวัสดีค่ะ Good morning. Welcome to English Breakfast News. I'm Ganjana Phonthapan. And I'm Patrick McBlain.Pat, have you ever done something to try to impress a girl? เคยทำอะไรให้สาวประทับใจหรือเปล่า Yes. And what did you do? I sang a love song in the middle of the English class. Wow, and what happened? I got suspended. ถูกพักการเรียน For disrupting the teacher. ข้อหารบกวนการสอนของอาจารย์ใช่ไหม No, for serenading the teacher.ข้อหาร้องเพลงจีบอาจารย์มากกว่า Oh, poor Pat. Well, today's story is about a tradition where men try to impress the young ladies of their town, not with a song, but with a show of strength. ประเพณีสร้างความประทับใจแก่ผู้หญิงด้วยพละกำลัง Sounds educational, but first, let's suspend the subtitles and listen carefully because it's all in English.We'll be back at the end with some questions to see just how much you understood. Running up a steep hill carrying a large sack of wool may not seem the most relaxing way to spend an afternoon, but every year in the English market town of Tetbury, contestants compete against each other and the hilly terrain with their unusual load. The Woolsack Racing World Championship, now in its 39th year,involves carrying a 28-kilogram sack of wool up the steep hill between two local pubs. The course measures 225 metres. The origins of this event date back to the 1600s when Tetbury was a thriving wool market town and young farmers would demonstrate their strength to the local girls by racing each other up the hill with sacks of wool. 18 competitors,battled each other in the men's individual championship. Reigning champion Nathan Barraclough, who also just finished a tour of duty in Afghanistan with the Royal Air Force, retained his title for the seventh time, finishing the course in 48.31 seconds. And here are the questions. Question number one. For how many years has the Woolsack race been run? Question number two.How much does the sack of wool weigh? Question number three. How many competitors took part in this year's men's race? Okay, let's have the subtitles back, please, so we can check our answers. Here's the story again, this time with subtitles and Thai translation. Running up a steep hill carrying a large sack of wool may not seem the most relaxing way to spend an afternoon.But every year in the English market town of Tetbury, contestants compete against each other and the hilly terrain with their unusual load. การวิ่งขึ้นบนเนินเขาสูงชันโดยแบกกระสอบบรรจุขนสัตว์ขนาดใหญ่อาจดูไม่ใช่การใช้เวลายามบ่ายที่ผ่อนคลายสักเท่าไหร่แต่ทุกๆปีที่ตลาดประจำเมืองเทตบุรีประเทศอังกฤษกิจกรรมดังกล่าวจะถูกจัดขึ้นโดยผู้เข้าร่วมจะแข่งกันแบกน้ำหนักมากกว่าปกติในภูมิประเทศที่เป็นเนินคล้ายภูเขา The Woolsack Racing World Championship, now in its 39th year, involves carrying a 28-kilogram sack of wool up the steep hill between two local pubs. The course measures 225 meters. การแข่งวิ่งแบกกระสอบขนสัตว์ชิงแชมป์โลกจัดขึ้นเป็นปีที่39แล้วโดยผู้เข้าแข่งขันจะต้องแบกกระสอบที่บรรจุขนสัตว์หนัก28กิโลกรัมขึ้นเนินเขาชันวิ่งไปกลับระหว่างร้านเหล้า2แห่งรวมระยะทางได้225เมตร The origins of this event date back to the 1600s when Tetbury was a thriving wool market town.
And young farmers would demonstrate their strength to the local girls by raising each other up the hill with sacks of wool. ต้นกำเนิดของการแข่งขันนี้เกิดขึ้นในช่วงปี1600เมื่อสมัยที่เท็ดบูรีเป็นศูนย์กลางตลาดค้าขนสัตว์ที่เฟื่องฟูชาวนาหนุ่มๆในสมัยนั้นจะอวดพละกำลังของตนให้สาวๆชื่นชมด้วยการแข่งกันแบกกระสอบบรรจุขนสัตว์ขึ้นเขา18 competitors battle each other in the men's individual championship. Reigning champion Nathan Bearcliff, who's also just finished a tour of duty in Afghanistan with the Royal Air Force, retained his title for a seventh time, finishing the course in 48.31 seconds. มีชาย18คนเข้าร่วมแข่งชิงตำแหน่งชนะเลิศประเภทชายเดี่ยวและผู้ที่คว้ารางวัลไปคือนาธานบาร์คลัฟที่เพิ่งเสร็จสิ้นการปฏิบัติหน้าที่กับกองทัพอากาศในอัฟกานิสถานซึ่งนับเป็นการรักษาตำแหน่งผู้ชนะไว้ได้เป็นครั้งที่7แล้วโดยทำเวลาได้ 48.31 วินาที And here are the questions again, this time with the answers. Question number 1. For how many years has the Woolsack Race been run? การแข่งวิ่งแบกกระสอบถูกจัดขึ้นมากี่ปีแล้ว The answer is 39 years. 39ปี Question number 2. How much does the sack of wool weigh? กระสอบบรรจุขนสัตว์มีน้ำหนักเท่าไหร่ The answer is 28 kilograms. 28กิโลกรัม Question number 3. How many competitors took part in this year's men's race? มีผู้ชายเข้าร่วมการแข่งขันทั้งหมดกี่คน The answer is 18. 18คน And here are the buzzwords. TerrainTerrain ภูมิประเทศ Steep Steep สูงชัน Thriving Thriving เฟื่องฟู Tradition Tradition ประเพณี Retained Retained ผูกขาดรักษา That looks easy. I bet I could do it. It's for wool farmers, Pat. What do you know about sheep? I know they're tasty.รู้ว่าเนื้อแกะอร่อยก็พอแล้ว Pat, that is bad. See, now you're getting the hang of it. I'm feeling sheepish. I don't. Well, that's it for this morning's edition of EB News. I'm Patrick, wolf in sheep's clothing, McBlain. And I'm Ganjana Phorn, little bo peep, Taepan. สวัสดีครับสวัสดีค่ะ I love animal stories. Why is that, Pat?Because they put me in the mood for lunch. Welcome to the tricky part of this show where we look at words that sound the same but have different meanings. Double trouble. Ewe. Ewe is a noun. Female sheep. แกะตัวเมียครับ For example, the farmer kept his best ewe for breeding.เจ้าของฟาร์มเก็บแกะตัวเมียที่ดีที่สุดไว้สำหรับผสมพันธุ์ You You is a pronoun the person the speaker is talking to บุคคลที่ผู้พูดกำลังพูดด้วย For example I'll meet you at 10 o'clock จะไปเจอคุณเวลา 10 โมงตรงครับ Now see if you can figure out this week's question Fill in the blank with the correct word Can da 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 take this da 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 to market You or youThe answer is, can you, Y-O-U, take this you, E-W-E, to the market? คุณช่วยนำแกะตัวเมียตัวนี้ไปตลาดได้ไหมครับ How did you get on? Too easy. See you next time. Bye. สวัสดีค่ะพบกับพี่นุ้ยกันอีกแล้วนะคะแล้ววันนี้เนี่ยอยู่กับคำถามของคุณประทีปสุวรรณพืชค่ะเขาบอกมาว่าภายใน2ปีข้างหน้าเนี่ยประเทศไทยจะก้าวเข้าสู่ AEC นะคะประชาคมเศรษฐกิจอาเซียนค่ะ ASEAN Economic Community นะคะและธนาคารของผมคือคุณคนนี้ทำงานอยู่ที่ธนาคารนะคะบอกว่าธนาคารของเขาเนี่ยจะต้องไปติดต่อกับธนาคารในภาคพื้นเอเชียอย่างหลีกเลี่ยงไม่ได้จึงมีความจำเป็นอย่างยิ่งที่จะต้องเรียนรู้ภาษาอังกฤษเพื่อใช้ในการทำงานทั้งการพูดฟังอ่านเขียนนะคะจึงเรียนมาเพื่อขอคำแนะนำจากครูนุ้ยด้วยนะคะ
ขอแนะนำในส่วนที่เกี่ยวกับการเขียนละกันนะคะสำหรับวันนี้เราเคยคุยกันไปหลายครั้งแล้วนะสำหรับเรื่องของ magic writing ก็คือเปลี่ยนประโยคจากรูปแบบเดิมๆที่เราใช้กันบ่อยๆเนี่ยให้มันดูสวยงามยิ่งขึ้นวันนี้เนี่ยพี่นุ้ยก็ขอหยิบยกมาให้ดูกันอีกสักตัวอย่างหนึ่งซึ่งน่าจะถูกใจคนทำงานคนที่เขียนรายงานวิจัยแล้วก็นักศึกษาที่กำลังทำวิทยานิพนธ์ภาษาอังกฤษอยู่นะคะการทำรายงานงานวิจัยเนี่ยเราจะต้องมีบทหนึ่งที่ต้องนิยามศัพท์ค่ะคนที่ทำวิทยานิพนธ์หรือว่า thesis จะต้องทำ literature review หรือเรียกว่าการทบทวนวรรณกรรมคือการไปค้นคว้างานวิจัยที่มีมาก่อนหรือว่าทฤษฎีที่เกี่ยวข้องกับหัวข้อที่เราจะทำนั่นแหละนะคะและพอมาถึงบทนี้เนี่ยเราก็จะต้องมีการให้คำจำกัดความคำศัพท์ก็คือแบบให้ความหมายมันซะหน่อยเอาตัวอย่างงานของพี่นุ้ยกันละกันนะพี่นุ้ยอยากทำหัวข้อ job satisfaction ก็คือเราก็ต้องบอกว่าความพึงพอใจต่องานนั้นเนี่ยหมายถึงอะไรโดยมากเนี่ยหมายถึงเราก็จะใช้คำศัพท์ว่า mean ไงนี่เลย job satisfaction means an attitude toward working ความพึงพอใจต่อการทำงานนั้นหมายถึงทัศนคติต่อการทำงานค่ะเบื่อแล้วใช่ไหมกับรูปประโยคแบบนี้วันนี้ Just Ask ขอนำเสนอคำอื่นๆที่เราสามารถใช้ในการนิยามแล้วก็ให้ความหมายศัพท์ได้ค่ะคำแรกนะคะก็คือ denotes job satisfaction denotes an attitude toward working เห็นไหมคะก็คือเอามันไปใช้แทนคำว่า means ไปเลยค่ะตัวที่สองนะคะที่ไปใช้แทนได้นะก็คือคำว่า refers toJob satisfaction refers to an attitude toward working. อันนี้ก็ได้เหมือนกันค่ะ ต่อมานะคะ ก็คือ is defined as นะคะ Job satisfaction is defined as an attitude toward working. Define อันนี้แปลว่าให้คำจำกัดความนะคะ เห็น verb to be บวกด้วย verb ช่องที่3 is defined ก็จะเป็นประโยคถูกกระทำค่ะ ก็คือถูกให้คำจำกัดความว่าเป็นอย่างนี้นะคะอีกตัวอย่างนึงนะคะที่ใช้โครงสร้างคล้ายกันและมักจะใช้กันในงานวิชาการแล้วก็งานวิจัยเลยก็คือ is conceptualized as ถูกให้คอนเซปต์ว่าเป็นค่ะ job satisfaction is conceptualized as an attitude toward working ถ้าใครพลาดนะคะ magic writing ที่พี่นุ้ยเคยนำเสนอไปก่อนหน้านี้แล้วเนี่ยก็สามารถแวะไปชมย้อนหลังได้อีกอันนี้เนี่ยเป็นแหล่งการเรียนรู้ที่ดีมากๆค่ะก็คือเว็บไซต์ของ Thai PBS นั่นเอง www.thaipbs.or.th นะคะอย่าลืมค่ะ /englishbreakfast เข้าไปด้วยนะคะพี่นุ้ยนะคะก็ต้องขอขอบคุณคำถามดีๆของคุณประทีปค่ะและคุณประทีปรับหนังสือเล่มนี้ไปเลยนะคะไปเช็ค grammar ตัวแม่จากพี่นุ้ยค่ะแล้วถ้าเกิดว่าน้องๆคนไหนนะมีคำถามดีๆแบบนี้นะคะจริงๆจะเป็นน้องเป็นพี่ก็ได้สามารถส่งมาหาพี่นุ้ยได้เลยนะคะที่นี่เลย englishbreakfast@timepbs.or.th ค่ะหรือว่าถ้าจะแวะมาเป็นเพื่อนกันก็ต้องผ่านทาง Facebook ใช่ไหม Facebook ของเรานะก็คือ www.facebook.com/ebgang นะคะถ้ามีคำถามภาษาอังกฤษก็นึกถึงพี่นุ้ยที่นี่นะคะ English Breakfast ค่ะบ๊ายบายนี่เด็กๆลุงลังเองนั่งน้องช่วงนี้นะครับมันมีปัญหาเรื่องของที่ดินทำกินของเกษตรกรเนี่ยอาจจะไม่เพียงพอใช่ไหมจริงๆนะเนี่ยขอบคุณที่ครับที่นักวิทยาศาสตร์เนี่ยนะแล้วก็นวัตกรรมใหม่ๆเนี่ยเปิดโอกาสให้เราเนี่ยนะมาสามารถปลูกพืชโดยไม่ต้องใช้ดินก็ได้นี่ไง Floating a green idea หนังสือพิมพ์เขาบอกว่า no soil no problem Far Fresh Farm has made it possible for everyone to do hydroponic gardening at home นี่คือเวลาเขาดีประชุมนะครับ when ideas float around เวลาเรา brainstorm นะครับก็คือเป็นการแบ่งไอเดียกระจายไอเดียแบ่งปันกันไงเข้าใจป่ะนั่นแหละแล้ว floating a green idea ไอเดียความคิดที่ว่าเนี้ยมันยังสีเขียวแล้วเป็นมิตรต่อสิ่งแวดล้อมด้วยแล้วมีหนามซ้ำนะครับหลายๆคนก็บอกว่าผักชนิดเนี้ยสะอาดมากเป็นผักแบบไหนฮะที่เขาเรียกไฮโดรโปนิกไงไอโดโมนิกไม่ต้องใช้ดินนะครับเห็นไหมครับถ้าเป็นโซยนะครับก็คือเป็นดินในลักษณะเหมือนแบบเป็นเนี่ยเป็นก้อนดินเนี่ยจับต้องได้แล้วไม่ใช่นะล้อเล่นนะอย่าไปกินนะเด็กๆนะหรือว่าบางคนจะบอกว่า dirt ก็ได้นะครับ dirt ก็หมายถึงที่ดินอย่างนี้ก็ได้นะครับแต่ถ้าเกิดที่ดินโดนน้ำกลายเป็น mud อันนี้จะหมายความว่าเป็นขี้โคลนนะนอกจากนั้นก็มีคำว่า earth ด้วยแต่ earth เนี่ยไม่ใช่ตัว e ใหญ่นะเด็กๆมัน e เล็กซึ่งหมายถึงว่าภาคพื้นแบบภาคพื้นดินทั่วไปอะใช่ไหมถ้า earth e ใหญ่มันหมายถึงโลกครับเป็นดาวเคราะห์ต้อง e ใหญ่Make it possible คือทำให้ความเป็นไปได้เกิดขึ้น for everyone to do hydroponic gardening at home ให้ทุกคนเนี่ยสามารถปลูกผักไฮโดรโปนิกคือไม่ต้องใช้ดินเนี่ยที่บ้านได้เลยโอ้ยจริงๆนี่ไงเขาก็โอ้มีการแบ่งปันความรู้ให้ประสบการณ์นะครับข้างล่างนี่เขาเขียนว่า hydroponic planting equipment comprises growing tubes trays
Nutrient Solution and Seeds อ้าวนอกจากจะต้องมีนะครับไล่ลำดับไปเลยแล้วกันนะครับ Planting Equipment คืออุปกรณ์ในการปลูกใช่ไหมใช่ไหมต้องมีทูบใช่ไหมเป็นลักษณะของหลอดนะฮะหลอดทดลองอะไรก็ว่าได้นะครับ Trace คือมีถาดมีถาดเสร็จต้องมี Nutrient SolutionSolution เนี่ยมันหมายถึงทางออกหรือว่าคำตอบของปัญหาก็ได้นะครับแต่ถ้าเกิดว่า Nutrient Solution เนี่ย Solution จะมีความหมายเป็นว่าสารผสมทันทีเลยครับคือสารผสมที่มี Nutrient คือสารอาหารนั่นเองแน่และแน่นอนที่สุดครับต้องมี Seed ไม่ใช่อย่างนั้น Seed คือเมล็ดต้องมีเม็ดไว้ปลูกใช่ไหมล่ะแค่นี้เราก็สามารถมีผักสะอาดๆที่เราทำเองได้แล้วนะครับและกินที่บ้านได้ด้วยไม่ต้องใช้ดินด้วยยังหาเห็นไหมของพวกนี้ใช้สมองนิดหน่อยครับมือไม่ต้องลงแรงเยอะHi and welcome to Track Attack with me Vijay Fiat. This is the latest track from the strangely named Florida band. เป็นวงที่มีชื่อแปลกมากเลยฮะจากฟลอริดานะครับ The Red Jumpsuit Apparatus. อุปกรณ์ชุดหมีสีแดง The band members chose the name from random words thrown against a wall.ก็คือวงนี้เนี่ยเขาได้มาจากการสุ่มคําเอาไปแปะไว้บนกําแพงแล้วก็ปาเข้าไปตรงกําแพงปาเป้าไปโดนชื่อไหนก็มารวมเป็นชื่อวงนั่นเองนะครับคิดกันซะขนาดนี้ Originally released in 2006 this track Your Guardian Angel เริ่มแรกนะครับเพลงนี้ออกสู่สายตาประชาชนในปี2006นั่นเองนะครับ and has become popular again thanks to the band's use of the internet to spread the love ต้องขอบคุณวิธีการใช้อินเทอร์เน็ตของวงนะครับในการเผยแพร่เพลงนี้ให้กลับมามีชื่อเสียงอีกครั้ง This song was requested by Nanny Six emo punk who sounds like she also got her name by throwing words against the wall เพลงนี้นะครับได้รับการ request จากคุณ Nanny Six emo punk นะครับซึ่งเหมือนจะได้ชื่อมาจากการปานู่นปานี่ใส่กำแพงอย่างนี้เหมือนกันนะครับ Nanny thinks this track is a good introduction to punk and heavy metal ก็ Nanny บอกว่าเพลงนี้เนี่ยน่าจะเป็นอารัมภบทที่ดีของแนวเพลงพังแล้วก็ heavy metal นั่นเองนะครับ Buzzwords. I can't replace. ไม่สามารถแก้ไขเรื่องราวที่เกิดขึ้นแล้วครับ He can't change what's happening. Figure out. พบคำตอบ He's found the answer. This world turns cold. โลกใบนี้ฉันเย็นชาไม่ใช่ชาเย็น It becomes unfriendly.มันไม่เป็นมิตรอีกต่อไปแล้ว breaks through my soul ทำลายจิตวิญญาณ it hurts him deep inside ทำให้เจ็บลึกถึงข้างในเลย I can be the one ฉันขอให้ฉันเป็นคนคนนั้นแล้วกันนะ he's confident he can succeed เขามั่นใจว่าเขาสามารถประสบความสำเร็จได้นะครับ I will never let you fall I'll stand up with you foreverNever let you fall ก็คือจะคอยแบบประคองไว้นะฮะคอยช่วยเหลือตลอด He'll never let her fail เขาจะไม่ทำให้เธอเสียใจ Stand up with you คือการยืนหยัดอยู่คู่กับเธอนั่นเองนะครับ He will support her จะคอยช่วยเหลือเธอ through it all ผ่านทุกๆอย่างไปได้อย่างสวยงามนี่ No matter what happens ไม่ว่าจะมีอะไรเกิดขึ้นSaving you sends me to heaven
เหมือนการได้ช่วยเธอเนี่ยทำให้ฉันได้ถ่ายบาปแล้วก็ได้ขึ้นสวรรค์ไปเลยอะไรอย่างนั้นนะครับ By doing something good he will get a reward เขาได้ทำสิ่งที่ดีเขาจะได้รางวัลจากสิ่งที่เขาทำนั่นเองนะครับ The band are known as Jumpsuit to their friends and other who can't remember their full name สำหรับวงนี้นะครับคนก็จะเรียกกันสั้นๆว่า Jumpsuit นะครับเพราะว่าชื่อมันยาวนะครับหรือว่าชื่อชุดหมีนั่นเองสำหรับเพื่อนๆและคนที่จำชื่อวงไปได้นะครับ The band members describe themselves as a Christian metal punk rock group and they say they are driven by their faith สมาชิกของวงนี้นะครับได้อธิบายตัวตนของพวกเขาว่าเขาเป็นคริสเตียนเป็นเมทัลพังร็อกกรุ๊ปนะครับแนวเพลงของเขาและยังบอกอีกว่าเขาถูกขับเคลื่อนด้วยความเชื่อนั่นเองนะครับในการทำงานเพลง It's good to know that not everybody is in it for the money ดีใจนะครับที่ได้รู้ว่าไม่ใช่ทุกคนจะทำทุกอย่างไปเพื่อเงินอย่างเดียวนะครับ Don't forget to post your request on our Facebook wall facebook.com/ebgang This is VJ Fiat signing out Fiat I must have got my name when my dad drove his car into a wallNo สงสัยชื่อเฟียสนี่ได้มาจากตอนที่คุณพ่อขับรถเฟียสพุ่งใส่กำแพงด้วยหรือเปล่าเนี่ย Remember if you love the music learn from the lyrics Bye bye When I see your smile Tears run down my faceTime's up. I asked you, which letter is hard of hearing? Remember, I said I was going to go and grab an apple? That's because the answer is the letter A for apple. คำตอบก็คือตัวอักษร A. A? What did you say? คำตอบคือตัวอักษร A. A? คำตอบ Oh, that's very funny, Jimmy. Enjoy this beautiful morning. What a beautiful morning. What a beautiful morning. What a beautiful morning.